접시꽃의 유래, 꽃 모양이 높고 둥글어 마치 접시를 닮았다 하여 접시꽃이라 합니다. 한자 이름은 촉구화 또는 당촉규라고 하는데요. 이는 중국의 총나라 지역에서 유래했음을 뜻합니다. 우리나라는 고려 또는 조선 초기에 중국에서 들어온 것으로 추정합니다. 도종환 시인의 대표적인 서정시 접시꽃의 당신, 암투병 중인 아내를 위로하며 쓴 시로 1986년에 발표되어 많은 이들의 마음을 울린 시로 유명합니다. 접시꽃의 효능은요, 기침을 한 방에 잡는 꽃으로 유명하고요, 동의보감에서는 소변분리, 대소변 불통에 쓰여졌고요, 특히 여성의 냉증 완화에 활용되었습니다. 꽃말은 평온, 풍요, 열정적인 사랑, 순결의 사랑, 야망입니다. 6월에서 8월 사이 너무 예쁘게 피고 있습니다.